자, 2011년도 올란도 21만 1874km 탄 차량입니다. 아는 지인분께서 이제 시간이 없어서 차를 직접 제가 픽업을 해서 장착을 하고 다시 이제 지인분께 갖다 드리기 위해서 차를 가지러 왔는데요. 연식도 좀 되긴 했지만 차량 진동도 좀 심하고 뒤에 머플러 엔드단에서 모두 나오는 매연이 좀 심하게 나오는 편입니다. 차주분 말씀으로는 고속도로 주행하면 13km 정도 연비가 나온다고 했는데, 좀 고속 주행을 하면 기름 게이지가 서서히 내려가는 게 보일 정도로 기름을 좀 많이 먹는다고 합니다. 자, 올란도 LT입니다. 자, 메야 똥다발이 장난 아닙니다. 고맙습니다. 자, 오늘도 2,000원 매연제로 연비 상승, 출력 상승, 흑배기 터보, 엔젤배기, 자, 흑배기로 구성됩니다. 자, 2단계, 자, 전단 16개, 중단 솥자로, 그리고 엔젤 터보 흡입구 장착합니다. 흡기 장착하고 배기 전단 하나, 후단 솥자리, 전단에는 38짜리 날개를 장착했습니다. 자, 그리고 흡기 클리닝, 탑 클리너와 링거 작업 마치고 시운전 진행합니다. 시운전하기 전에 머플러 전단, 주름 있는 전단에 머플러가 배기압이 세서 신품으로 교체를 했습니다. 시간이 좀 많이 걸렸네요. 자, 엔진음도 부드러워졌고 엑셀 반응도 즉각 반응합니다. 22km 구간 주행 테스트하고 연비, 가속력 테스트를 진행해 보겠습니다. 자, 오늘 차를 인도하기 전에 인도할 때 한 80km 구간 13km, 연비는 13km 정도 나왔습니다. 13.4km 나왔습니다. 네, 오르막 구간에도 RPM을 조금 덜 쓰는 것 같습니다. 아마 지금 그 흡기 클리닝 약품이 아직 완전히 타지 않아서 주행을 좀 더 하면서 더 부드러워질 것 같습니다. 자, 현재 70km 정도 주행을 했고요. 자, 연비는 17.3km, 굉장히 높은 연비를 기록하고 있습니다. 전혀 뒷당김 없고 악셀 반응 즉각 반응하고, 그냥 100km 주행에서는 그냥 악셀 페달 살짝 발만 올려놓고 주행하고 있습니다. 장거리 운전할 때 굉장히 피로도가 줄어들 것 같습니다. 자, 이제 고속도로 이제 주행을 거의 마치고 톨게이트 진입하겠습니다. 자, 이제 막 도착했습니다. 120km 정도 주행했고 연비는 16.9, 111km 주행했네요. 자, 앞으로 안전운전 하시기 바랍니다. 감사합니다.